မိူဝ်ႈၼႆႉၵေႃႈ တေဢွၼ်ၽူႈတိတ်းတၢမ်းၶဝ်ၶႃႈၼႃႈ မႃးဝႆႈၽြႃးတီႈဝတ်ႉရႃႇၸမုၼ်ထဵၼ်ၼႆၶႃႈ။ วันนี้ก็จะพาผู้ชมครับ มาไหว้พระที่วัดราชมณเฑียรครับ วันนี้ก็ติดกับคูเมืองครับ อยู่ที่ศรีภูมิ อยู่ที่ซอย 9 ครับ เห็นอยู่ข้างหลังนั่นเนาะ อันนั้นก็อยู่ที่ศรีภูมินะครับ ศรีภูมิที่ซอย 9 ค่ะนะ ที่เห็นป้ายไว้อยู่ตางหลังนั่นค่ะนะ เพราะว่าลุกตางวัดป่าเป้าเนี่ยมาตางในค่ะ อันนี้ก็อยู่ตรงข้ามวัดลกโมลีครับ อันนี้ก็อยู่ตรงข้ามกันตางลกโมลีเนี่ยค่ะ ၽၢႆႇပုၼ်ႉၼၼ်ႉ တေပဵၼ်လုၵ်ႉဝတ်ႉလုၵ်ႉမူႇလီႇၼႆႉၶႃႈ။ ပေႃးမႃးလႄႇၵေႃႈ လႆႈလႄႇတင်းသွင်ဝတ်ႉဢႃႈၶႃႈၼႃႈ၊ ပေႃးမႃးဝႆႈၽြႃးၶႃႈၼႃႈ။ တီႈၵျွင်းၼႆႉၵေႃႈ မီးတႃႇပူႇၸေႃႇၽြႃး ဢၢင်း ယဝ်ႉၵေႃႈ မီးတဵၼ်း လႄႈ ထႅင်ႈလၢႆလၢႆမဵဝ်းၶႃႈၼႃႇ ဢၼ်ပဵၼ်တဵၼ်းယူႇတဵၼ်းလပ်းၶႃႈ ၼႆၶႃႈ။ ที่นี่ก็มีเต็นท์ครับ สำหรับปูซอครับ เต็นท์ประจำวัน แล้วก็มีผ้า มียันต์ และมีอีกหลายๆ อย่างเลยครับ